안녕하세요. 현대인의 동의보감 건강보감입니다. 주위로부터 코골이가 심하다고 들으셨거나 잠을 자는 도중 자신의 코 고는 소리에 놀라 잠에서 깬 경험이 있으신가요? 오늘의 건강보감은 이러한 분들을 위한 영상입니다. 잠을 자면서 자신도 모르게 내는 소리인 코골이. 이러한 코골이가 왜 발생하는지, 그리고 우리 몸에 어떠한 영향을 미치는지 알아보고 점차 나아지기 위해 무엇을 해야 하는지 알아보도록 하겠습니다. 코골이는 잠을 자면서 숨을 쉴 때 여러 가지 원인으로 인하여 기도가 좁아지거나 막힐 경우 발생하게 됩니다. 좁아지거나 막혀있는 기도를 공기가 지나는 과정 속에서 기도 근육이 떨리게 되며 소리가 발생하는 것이죠. 즉, 코골이는 코에서 나는 소리가 아니라 기도에서 나는 소리입니다. 일반적으로 단순한 코골이는 건강에 대한 위험성이 낮은 편이라고 합니다. 하지만 코골이를 하다가 중간에 숨이 멈추는 경험을 하거나 멈추는 사람을 본 적이 있으신가요? 이러한 증상을 수면 무호흡증이라고 하며 코골이를 하는 사람들 중 약 90% 이상은 수면 무호흡증이 동반된다고 합니다. 수면 무호흡증은 수면 중 코와 기도가 막혀 숨을 쉬지 못하게 되는 증상인데요. 우리의 뇌는 산소 공급이 제대로 이루어지지 않게 되면 각성 상태가 되고 스트레스 호르몬을 분비한다고 합니다. 결국 숙면을 이루지 못할 뿐더러 심근경색이나 부정맥, 심지어 치매까지 유발할 수 있다고 하네요. 그렇다면 코골이를 어떻게 해야 개선할 수 있을까요? 가장 먼저 적정 체중을 유지하는 것입니다. 비만은 코골이나 수면 무호흡증의 가장 중요한 원인입니다. 살이 찌게 되면 기도 부분의 지방이 증가하여 비대해지고 결국 기도가 좁아져 코골이나 수면 무호흡증을 유도하는 것이죠. 또한 수면 무호흡으로 수면 중 각성으로 인해 식욕을 억제해주는 호르몬이 감소하게 되어 비만과 코골이의 악순환을 만들게 됩니다. 과체중인 경우 원래 체중의 10%만 감량해도 코골이가 많이 호전된다고 하니 코골이가 있으신 분들은 적당한 운동을 통해 체중을 조절하시는 것이 좋겠습니다. 두 번째 방법은 바로 자신에게 맞는 높이의 베개를 사용하는 것입니다. 머리가 묻힐 정도로 푹신한 베개를 사용하거나 이와 반대로 높은 베개를 사용할 경우 기도의 길이 굽어지고 좁아지기 때문에 코골이를 발생시킨다고 합니다. 따라서 자연스러운 굴곡이 유지될 수 있도록 적당한 높이의 베개를 사용하시는 것이 코골이 예방에 도움이 되겠습니다. 세 번째 방법은 바로 옆으로 누워 자는 것입니다. 똑바로 누워 자게 될 경우 중력의 영향을 받은 혀 뿌리가 기도를 막게 되어 코골이가 발생하는데요. 옆으로 누워 자게 되면 중력의 영향을 덜 받기 때문에 이를 예방할 수 있다고 합니다. 마지막으로 코골이는 천장과 혀 뿌리 부분이 좁아져서 나는 소리이기 때문에 혀 근육을 강화하여 코골이를 예방할 수 있습니다. 간단하게 혀 근육을 강화하는 운동을 소개해 드리자면 먼저 혀 끝을 올리는 방법이 있습니다. 입을 벌리고 고개를 살짝 든 상태에서 혀 끝을 코를 향해 최대한 끌어올려 약 10초간 유지하는 운동입니다. 또 다른 운동으로는 혀 고정하기 운동이 있습니다. 혀 전체를 바닥에 대고 5초간 꾹 누르는 운동인데요. 혀를 바닥으로 눌러 내린다는 느낌을 주고 힘을 주는 겁니다. 이렇게 5초간 유지해 주시고 바로 반대로 혀를 입천장으로 밀착시켜서 똑같이 힘을 주는 운동입니다. 이 운동법은 실제로 오케스트라 오보에 연주자들이 연주하기 전 입 주위의 근육들을 운동하는 방법들인데요. 오보에 연주자들은 혀 근육이 단련되어 있어서 코골이가 거의 없다고 합니다. 지금까지 코골이에 대해 알아보았는데요. 주위 사람들의 수면을 방해할 뿐만 아니라 자신의 건강까지 해칠 수 있는 코골이. 오늘 영상에 나온 방법들을 실천하셔서 코골이가 개선되기를 바랍니다. 여러분의 편안한 숙면을 위하여. 영상이 유익하셨다면 구독과 좋아요 그리고 알림 설정을 누르셔서 매일 건강을 가꿔보세요. 지금까지 현대인의 동의보감 건강보감이었습니다. 감사합니다.